హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ జాగృతి హరివిల్లు. ఈ శారీ నేను మీషోలో తీసుకున్నాను. నాకు చాలా నచ్చింది. ఇది పళ్ళు 2 ప్యారెట్స్ వచ్చాయి, ఆపోజిట్ ప్యారెట్స్ కూడా వచ్చాయి. దీని కోడ్ నా ఛానల్లో లింక్ ఇచ్చాను. మీరు నా ఛానల్కి వెళ్ళి శారీ డీటెయిల్స్ మొత్తం చూడొచ్చు. మీరు నా ఛానల్కి వెళ్ళి చూడండి. నాకైతే చాలా సూపర్గా నచ్చింది. మీకు కూడా నచ్చుతుంది అనుకుంటున్నాను. నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుండా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.